প্রিয় ভিউয়ার্স সকল, আপনারা ভালা আছইন নি? আমি আমির হোসেন সাগর, সাংবাদিক, আপনারার লাগি লাইভো আইছি। আপনারা দেখউক্কা, আমরা এখন সুনামগঞ্জ জয়কলস আছি। জয়কলসর পানি এখনো প্রচুর পরিমাণ পানি। এটা অইলো গি দেখার আওর, দেখার আওরর একটা অংশ। দেখার আওর তো বিশাল বড়, কিন্তু আমরা এখন যেখানো আছি, এটা একটা অংশ দেখাইলাম আপনারারে। সিলেট সুনামগঞ্জ সড়ক। হুজুর, ভালা আছইন? আপনারার বাড়ি কুন জাগাত? বিটগঞ্জ, সুনামগঞ্জ বিটগঞ্জ। রাস্তা রাস্তা অইছে নি এখন? আমরা তো বহুত আগে গেছলাম, ধুলা আর ধুলা আছিল। একবারে ফাঁকা অইগেছে নি? সুনামগঞ্জ গিয়া ডাইনেদি রাস্তা। ইনো তখন কুন জাগাত? তো বিটগঞ্জ তো পানি আছে নি? ইলা পানি নাই নি? উচাত নি বিটগঞ্জ? ইনো লজিং থাকইন মনে অয়। মসজিদো থাকইন নি? অত সুন্দর পানি, এটা তো দেখার আওরর একটা অংশ মনে অয়। এটা কুন জাগা? জয়কলস নি? আচ্ছা, আচ্ছা। পানি কমছে প্রচুর পরিমাণ, না নি? তবে দ্রুত কমের না। না, না, দ্রুত না। আচ্ছা, ধন্যবাদ ভাই, অনেক দিন পরে দেখলাম। রহমান হুসাইন, thank you. Reshma জাহিদ, আহমদ ভাইর লাগি কইনা পাইছি, thank you. আমি তাইনরে দেখাইরাম, তাইন কামো আছইন, তাইনরে কইমুনে। তারপরে তানিয়া জান্নাত, nice, thank you. Mohan আলী, সালাম নিবেন ভাই, thank you. ওয়ালাইকুম সালাম। এমকে টিভি, আমার নাম বাড়ি ওখানো নাই আল্লাহ। আচ্ছা, জায়েদ খান, ভালা আছো নি? ওয়ালাইকুম সালাম জায়েদ ভাই, আপনে তো আইছইন, আমরা দেখাইরাম পানির সুন্দর একটা দৃশ্য, আপনারা উপভোগ করউক্কা, ভালা আমরার সার্থকতা। পথহারা পাখি, ভাই আমি দেখিয়া থাকি, ঢাকায় থাকি, thank you. Rahman হুসাইন, আহমেদ ভাই কোথায়? আহমেদ ভাই আছইন, অউ দেখউক্কা আহমেদ ভাই ক্যামেরা করা আছইন নি? খালি আহমেদ ভাইরে তুকাইরা, আপনারা আমারে আর ভালা লাগের না, হ্যাঁ? আহমেদ ভাই অবশ্যই আছইন, তাইনর লাগি তো আমরার সকাল তো বাবা, আরে, তুমি তো কাম বাড়াইলিছো, কাম বাড়াইলিছো তুমি, তুমারে তো মানষে খালি তুকাইরা, এরপরে কইন্যাও দেখছইন, রেশমা জাহিদে কইরা। এখন তুমার খেয়াল কিতা আমি বুঝলাম না, মাতাইলেও মাতো না, ভাব ধরো না কিতা। আমি যে বাদে আপনে কেনে আমার তো লগ লইন? আমি আপনার লগ লইলাম কুনানো? তে আমি আইছি আমার কামে, আপনে আমার লগ আচ্ছা, লইলেন। মোটরসাইকেলে যে আইলাম, তুমি আগে আছলা না আমি আগে আছলাম? আপনে আগে আছলা। তে তুমি আমার খরে আইছো, তে অত লম্বা লম্বা মাত মাতো কেনে? লম্বা লম্বা মাত মাতো না, তুমারে জিকার তারা তুকার তুমি কুন জাগাত? বালা কথা কইলাম, সবতাত খালি উল্টা মারো তুমি। ধরো, আমি বালা মাত মাতো, সুন্দর করি মাতো। না, না, আপনে আমার ভাই সাহেব বলে, বেচারা কয়, বেচারার লগে মাতিয়া পারতাম না, বেচারা সবসময় উল্টা। আপনারা হুনরা তো বেচারা কিতা ঘটনা ঘটায়। বড় করিলিরা, বুঝছইন নি? আরে ভাই, বড় করতাম কিতা? বড় করলে তুমার কিতা হউর বাড়ি নি এলাকাত? কিতা বড় করতাম তে? মনে করইন নি আমি খালি আছি? তুমি খালি না, তাইলে তুমার যেলা কুটুম আটুম আছে, আমারও আছইন কুটুম আটুম। কম মাতো। না, আপনে আপনার যেরা মাতাইছইন তুমারে, তারার মাতর উত্তর দেও। কেউ কইরা কইন্যা দেখছইন, কেউ কইরা, তুমি কই, তুকাইরা, পারলে তারার মাতর উত্তর দেও, ঝগড়া বাড়াইও না। এরা আমি বুঝবো তারার লগে, তারা আমার মায়ার মানুষ। ও, তুমার অই গেছইন নি মায়ার, তুমি তো বালা, তুমি খালি আঙ্গুল দেওয়াত থাকিও, খালি কিলা আমারে কইন মারতায়, অউ চিন্তাত থাকিও তুমি, হ্যাঁ? মাইনষর ঘরে বইয়া আবার বড় বড় মাতো মাতো। রেশমা জাহিদ, আহমদ ভাই প্রেশার উঠি গেছে নি? ও ঠিক কইছো, অউ দেখো, রেশমা জাহিদ লেখছে, আহমদ ভাইর কিতা প্রেশার উঠি গেছে নি, অউ দেখো। বুঝছো নি? তাইনর প্রেশার 12 মাসও থাকে। তাইন সবসময় করে দি থাকইন, তাইনর প্রেশার হাই থাকে, তাইন বালা মাতাইলেও তাইনর বিব্বানি উঠি যায়। বুঝছইন নি? গত রাইত করে আগর রাইত তাইন ভুলবশত আমার কান্দাত হুতছিলা। যা বিব্বানি বিব্বাইলা, খালি দেখা যায়, ইউটিউব চ্যানেলর বন্ধু বান্ধবর লগে খালি তাইন গুমা মাতরা। যে আপনারা আমার নাম কইন জানু, আমারে দেখইন জানু, খালি তাইনর অউ মাতউ আছে। বড় বেজালি মানুষ এইন, বুঝছইন? অউ দেখো, মাইনষে মাছ মাররা, অউ দেখো, জঙ্গলর ভিতরে হামাইয়া রে বাবা, অকল সাপে উপে নি খায়। ইয়া, যে সাহস। দেখরা নি? আমরা যেনো আছি, পরিবেশ খুব সুন্দর, খুব মনোমুগ্ধকর পরিবেশ। এখনো কিছু বাড়িঘর আছে, ও দেখউক্কা, ইতা পানি উনি এখনো মনে হয় এরা পারইন নৌকা দিয়া। ওই যে ইতা বেচারা জগৎ রাখা, হ্যাঁ। ইতা মাছও লাগে। আমরা আছি জয়কলস। রেশমা জাহিদ লেখছইন, আমার প্রিয় সাগর ভাই। ও দেখছো নি? খালি তোমার প্রিয় নি? ও তো রেশমা জাহিদ লেখছইন, আমার প্রিয় সাগর ভাই। আমি তাইনর প্রিয়। তুমি কিতা? পুরা ডিম। তাইন আমারে শাদি করাইয়া তো তাইন শান্তি অইবা। শাদি তো তোমারে করাইবা, দুশমনি করবা, বিয়া আগে এখান করছো, এখন আরোখান করাইতা। ইটা তো দুশমনি যার লগে আছে তারে। তুমি মনে করো আমি তোমারে পিয়ার কররা? আমি বুঝলাম। নো পিয়ার। তুমি কিতা মনে করো? তোমারে পিয়ার কররা? হ্যাঁ, পিয়ার মারাইও না। তোমারে কাম লইরা, তোমারে ওই যে কইছিল যার লগে লাগ, তারে ভাঙ্গা গাড়ি দুই তিন লইয়া দিও, নাহলে বিয়া তিন করাইও। বুঝছো? ও অইলো সুনামগঞ্জ রোড, দেখউক্কা। খুব সুন্দর। নৌকা দি কিতা করতায়? আমজাদ আলী ভাই, ভাইয়ের বিয়ে দিলাই ভাই, সবটা ঠিক অইযিবো। তাইনরে বিয়া দিতায় কিতা? বিয়া এখান করাইছিলাম, ও, ফে তাইনর। ই বেটি খালি কান্দে। তাইনর ফালাই গেছে কিনি বা? আর যাওয়ার বাকি বেশি দূরই না। মানে যাওয়ার বাকি না, গেছইন না, তবে যাওয়ার সম্ভাবনা আছে, এর লাগি তাইন আরোখান তুকাইরা। হ্যাঁ। ছবি দুইটা লইলে। নিগার ইবা লেখছইন, wow, wow, thank you. Amir হুসাইন লেখছইন, hi, how are you? Piplu খান, সালাম ভাই, ওয়ালাইকুম সালাম। আমরা আছি জয়কলস। ভাই সাহেব, কিতা কইছলা আগে? কিতা কইছলা নু? ভাঙ্গা গাড়ি কিতা কইছলা? ওই যে শখ মিটি গেল ভাঙ্গা গাড়ি লইয়া দিলে। অয়, ভাঙ্গা গাড়ি দিতা না, তাইনরে বিয়া করাইতা, তো তাইনর শখ মিটি যাইবো। রেশমা জাহিদ, আহমদ ভাই, চেহারা কিন্তু সুন্দর। অয়, তাইন খুব সুন্দর চেহারা। আতেও মারা লাগতো না, অয়। ওই যে বাটি। তাইনর চেহারা দেখউক্কা, লাল গোলাপি তাইন। যাই হোক, আপনারা ভালা আছইন তো অকল? ইতা এ বেচারার লগে মাতিয়া অইতো নায়, আমি তোমার লগে মাতি, বুঝছো নি? এ বেটা অইলো গি নং সিলেটি বেটা, সিলেট থাকে, দাবি করে সিলেটি, বুঝছো নি? ও আমার মন আরবার হাল্লা বিগড়াইয়া, বুঝছো নি? না, তোমার মন বিগড়াইলেও কিতা করবায় তুমি? তোমার হয়তো দুই চাইরজন কুটুম থাকতা পারইন ইখান, আমার কিবা নাই, আমার তো থানা কান্দাত আছে, পুলিশ আনিলিমু, বুঝছো নি? ওকে, ইগু কাট, রাখি দেও না, কাটিলাও না রে ভাই। যায় তখন ঠেলা গাড়ি দিমুনে। ঠেলা গাড়ি দিলে তো এবার টাটা বালাইছো তাইনরে। তাইনর যে প্রেশার, বুঝছো নি, সেন্টিমিটার 312 উঠবো। অসুবিধা নাই। হ্যাঁ, ও দেখো তাইনর চেহারা, এই মনে করো ই যে চেহারার হবো। ঠেলা গাড়ি দেওয়া ওই যে মানে আগর লগে রাগ নাই, কাঁচা মরচ করা, এটা কিনছো চা? এটা কিনি, কুনটা কইয়া যাও আমরারে? আমরার লাগি দোয়াও করইন জানু। পরিবেশ সুন্দর আছে, কিতা কইন, কেন এই এলাকার? জি, আমরা ইনশাল্লাহ আই। আজকে পাথারিয়া বাজার নি, গরু বাজার? কত সময় লাগবো আমরা এনতে যাইতে? যাইতে তো বাক্কা সময় লাগি যাইবো আপনার। আধা ঘন্টা 40 মিনিট লাগি যাইবো, একটু বেশি লাগি যাইবো। আচ্ছা, চলো আমরা যাই, আর লেট করতাম না। মোটরসাইকেল অত সময় লাগতো না, আধা ঘন্টা। মোটরসাইকেল যখন আছে। প্রিয় ভিউয়ার্স সকল, আমরা দেখাইরাম আপনারারে যে সুনামগঞ্জর পানির দৃশ্য। আমরা তো অনেকে ভাবছিলাম যে পানি মনে হয় কমি গেছে, কিন্তু এখনো কিন্তু পানি কমছে না। আমরা যেখানে উবাই আছি, এর পিছনেও পানি আছে, এর সামনেও পানি আছে, এবং পানির পরিমাণ অনেকটা বেশি, একবারে কমও নাই। পানি কিন্তু স্লো স্লো, যে মানে আস্তে আস্তে কমের। তো যাই হোক, এখনো কিছু ঘর বাড়ি আছে, আমরা একটু দূর দেখাইরাম, ও দেখউক্কা। কিছু ঘর বাড়ি এখনো আছে, কিন্তু এরা পানিবন্দী অবস্থায় আছইন। ওই যে ঘর বাড়িগুলা, এগুলা আছইন এখনো পানিবন্দী অবস্থায়। তো যাই হোক, এরা হয়তো এই সিজন যাইবো গি না কিতা? ও দেখউক্কা পানি, হ্যাঁ? দেখরা নি? যাই হোক, পানি সুন্দর, বাতাস সুন্দর, মানুষও সুন্দর এখানোর। যারার লগে আমরা মাতলাম, আমরার ভাইসাব অকল আসিও সুন্দর, তারাও দেখউক্কা। তা মজার মানুষ। আর আমরা হুজুর দুইজন পাইছি, মাশাআল্লাহ, আমরা জবাল, আমরার লাগি দোয়াও করবা। আরো আরক ভাইসাবে জঙ্গলে জঙ্গলে খালি ঘুরাইরা, বুঝিয়ার না তাইন বাঘ ভাল্লুক কিতা তুকাইরা। নিজে নি একটা শিকার অইছইন কুনবায়দি। জানা নিরাপত্তা তো দরকার আছে না নি? পানি চতুর্দিকে মাঝানো জঙ্গল, এখানো নৌকা লইয়া একলা একলা ঘুরানি ঠিক না অইতো পারে। তারপরেও আমরা বাঙালি তো, যা যা ধরি তার ছাড়ি না, বুঝছইন নি? মাছে ভাতে বাঙালি আমরা। মাছে ভাতে বাঙালি। আর কদিন পরে এখন কইতে অইবো ডাইলে ভাতে বাঙালি। হ্যাঁ। মাছে ভাতে মিলে না এখন। মিলে নি হুজুর? মাছ মিলে না। আমরা জাতীয় মাছে ভাতে বাঙালি, কিন্তু মাছ মিলে না, এই হিসাবে আমরা ডাইলে ভাতে বাঙালি কইতাম অইবো। আচ্ছা। জায়েদ খান, জঙ্গলে মঙ্গল। ও আচ্ছা ভাই, তে ঠিক আছে, তুমি বেটায়ও মঙ্গল বুঝরা মনে হয়। এখন যেমন মাছ মিলে তো বাইরের দেশে যাই গি, আমরা এলাকাত থাকি না। আচ্ছা, চলো বা, আমরা যাই গি। আর দর্শক লগে থাকউক্কা, আমরা থুড়া দেখাইমু, আরো সামনে যাইমু, গিয়া লাইভ কাটমু। আমরা আছি অবশ্য আপনারার সেবায় নিয়োজিত, তবে রিকোয়েস্ট করইন যেন আহমদ আলী সাবরে মাতাইতাম না, আর আপনারা একটা কিছু কমেন্ট দিন আহমদ আলী সাবর নামে কমেন্ট দিবা, তে আমিও আপনারার লগে গুসা করিলিমু, বুঝছইন? আরে ভাই, জ্বালা তো থাকবো, কষ্ট কররাম আমি আর তুমি মাঝখানো বাদালো দিলতায় নি। হ্যাঁ, লাইভ দেখাইরাম আমি আর তুমি মাঝখানো তেল তেল মাররায়। ইনশাআল্লাহ, আর কোনো সমস্যা নাই। ও স্যার, আপনারার গাড়ি দেখি নয়া? জি অয়, নয়া গাড়ি। আমি এখন বাস গাড়ি চালারাম ভাঙ্গা, আপনারার খান তো দেখি নয়া। আচ্ছা ভাই, লাগলে নিবা কিনা, তবে আজকে বাদে। আজকে বাদে নি, আপনার বাড়ি ওখানো নি? জি। ও, ইটা ই সাইড কিতা, বুড়াইল আছিল নি পানি? ওই সারা সাইড বুড়াইল আছিল, একবারে এদিকে। ইউসুফ হাসান। হ্যাঁ, একবারে সব বুড়াইল আছিল। ওই ভিতরে দিয়ে আমরা গোলাপগঞ্জ। আইতাম নি, আইও। আইয়া আহমদ আলী সাবরে কয়টা কিল দিলাইবা। এরা নি, আমার ভক্তবৃন্দ লোকরা আইয়া তুমারে ফিটাইলতা। উঠো, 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 উঠি আমার। উঠি আমার। এই দেখে আর বেশি সময় লাগছে না। আধা ঘন্টার ভিতরে এই দেখে আর ওনারা কথা বলতে পারবেন। যাই হোক, আমরা যাই, আল্লাহর হাওলা, আপনারা দেখউক্কা পাথারিয়া গরুর বাজার দিরাই। আমরা যাওয়ার উদ্দেশ্যে আছি, দেখি কতটুকু যাওয়া যায়। আকাশর হাল অবস্থা বেশি ভালা নায়, যদি আকাশো মেঘ আয়, তে তো আমি আল্লায় দিলে বাঁচি গেছি, রেইনকোট আছে। আর আমার আহমদ আলী সাব টেটে করবা, চিন্তা করইন না জান। আপনারা তো কি অর্ধেক দিলাইবা জান রে? আয়, অর্ধেক দিলে তো তল দিমু, উপর কিতা করবা তাইন? আল্লাহ, আল্লাহ। হয় ভাই, ওকে, দেখা অইবো। ইউসুফ ভাই কুয়েত থাকি দেখরা, দেশো আইউক্কা। হয়। আর আমরা আহমদ ভাইর বিয়া লাগাই দিমু, রেশমা জাহিদে কইনা দেখিলিছইন অলরেডি। তো বিয়ার দাওয়াত রইলো আপনার। বিয়া খাইলিবা, মানে ডাবল বিয়া ইখান অইবো আগে। হাঙ্গা যেখান দেখো না, শাদি কয়বা? শাদি মোবারক। একদম ভাই, আমি বিয়া করতা যে শখ, কি সুন্দর করি কইলা, শাদি মোবারক হে বুলে। হ্যাঁ। তুম পাসে আয়া, না কিতা বা? কও চাই দেখি। কিতা কইলা তুমি? শাদি মুবারক হে। ঠিক হে, ঠিক হে। হেঙ্গা, হেঙ্গা, ও না, ও জয় কইছইন হেঙ্গা বুলে, জায়েদ খানে। ইটা হেঙ্গা নি বা জায়েদ ভাই? ভাই, হেঙ্গা কইয়া আমারে ছোট করইন না জানো। তে কিতা ইখান কিতা কয়? ইখান কিতা কয়? হেঙ্গা তো কইয়া তুমার ছোট অই যিরায় নি। জি, জি। বাবা রে বাবা, ইখান দেখি আমারে বুঝো, ছোট বড় বুঝো, হেঙ্গা করি কিতায়, ইখানে ছোট নায়, আর আবার ইখান বুঝো, ছোট করইন না জানো। আমরা ভাইসাব অকলরে তুমি সামনে কইরা, আর আপরকে আমারে কও যে আমার লাগি। খুব সুন্দর অইলো গি এলাকা। হবিগঞ্জ থেকে, thank you হবিগঞ্জর ভাই। তারপরে লেখছইন রেশমা জাহিদ ভাই, একটা গান গাউক্কা। ও আল্লাহ, আমার আমি গাইতাম, আমি আহমদ ভাই গাইতাম। কে গাইতা? রেশমা জাহিদ। আমরা তো সুনামগঞ্জ যাইরাম, আমরা সিলেটি মানুষ। তে গান গাইতাম, বন্ধুর গান গাইতাম, গান গাইতাম। তো পানি এখনো রাস্তাঘাট বুড়াইল আছে, আপনারা দেখো, মিছা উছা কইরাম না, আছে, বুঝছিলাম। এখনো সুনামগঞ্জে পানি আছে। আর খুব সুন্দর সুন্দর টং দোকান। আর ভিউয়ার্স সকল, আপনারার লাগি আমরা লাইভ করি, আপনারা যদি থাকইন, আমরা সার্থক ভালা লাগে। ব্রিজ, রীতিমতো লম্বা লম্বা ব্রিজ দিয়া মানুষ পারাইরা পানির লাগি। দেখরা নি, সাময়িক ব্রিজ করা অইছে, অস্থায়ী ব্রিজ। খুব সুন্দর দৃশ্য। আহমদ ভাই গান গাইতা বা, রেশমা জাহিদে কইরা। তুমার লগে লাগান বুঝলাম না। একটু আগে লেখলা, আমার প্রিয় সাগর ভাই। আচ্ছা, হি লেখো। হ্যাঁ, তুমি যত মায়া ভাই, thank you. ভাই, কিও? কত রাতে ভাই, কিতা ব্যস্ত হয়? আমাদের দেখলে আসলে ও তো জানা নেই, পানিত এখনো গড়াইন আছে। আপনারা তো কইলে কইবা আমরা মনে হয় মিছা মাতি, আর দেখাইরাম, লাইভ দেখাইরাম। এখানে ডাইরেক্ট লাইভ দেখউক্কা, এনে কোনো কারচুপি নাই। ও দেখউক্কা, এখনো মানুষ কিন্তু জিম্মি আছে পানিত। দেখরা নি? এরপরে ওই যে ঘরগুলা এখনো কিন্তু পানিবন্দী অবস্থায় আছে। দেখউক্কা, ওই যে মানুষ আটিয়া আইরা, দেখরা নি? এখনো মানুষ পানি বায় আটিয়া আইরা, রাস্তাঘাটর লাগি সমস্যা। দেখছইন? আমরা দেখাই আর একটু, ক্যামেরা জুম করি। ও দেখউক্কা, মানুষ পানি বায় আটিয়া যাইরা, দেখরা নি? ও আটিয়া যাইরা, মহিলা অকল অউ বাড়িত যাইরা, অউ বাড়িঘর, অউ যে গ্রাম, ই গ্রাম, সারা গ্রাম কিন্তু পানিত, এখনো পানিত। এরপরে অউ যে রাস্তা, রাস্তা বুড়াইল, অউ যে ঘর, অউ দেখউক্কা, দেখরা তো আপনারা, অবশ্যই দেখরা। খাটিয়া। ধুর, খানোখা এখন মাত মাতো তুমি। তুমারে না কইছি মাততায় না তুমি, এরপরেও তুমি খালি মাতো। তুমার কিতা খাও যায় নি মানষর মাত হুনাইতা করি? আমার খাও যায় না, আমার মানষর যন্ত্রণা দেখিয়া, কষ্ট দেখিয়া। ভাই, আপনার শুক্রিয়া, সিলেটের অনেক কিছু। Thank you, thank you বইন। যাও। খুদা হাফেজ। শতভাগ বিদ্যুৎ উন্নয়ন, দক্ষিণ সুনামগঞ্জ। দক্ষিণ সুনামগঞ্জ পেরিয়ে গেলাম আমরা। আমরা এখন ডাইরেক্ট সুনামগঞ্জে প্রবেশ করিলাম। খুবই সুন্দর, আমরা ব্রিজো উঠি, আর ইটা কিতা আছড়ামারা ব্রিজ না কিতা বা? যখন ব্রিজর উপরে উঠলাম, খুব সুন্দর দৃশ্য, ওই যে পানি আর পানি, এখানে পানি, নৌকা পানি এবং ও বাড়ি ঘর এখনো পানির তলে। প্রিয় ভিউয়ার্স সকল, আমি আপনারার সাগর ভাই আর আছইন আহমদ ভাই। তবে আপনারা কারে ভালা পাইন, আহমদ ভাইরে ভালা পাইলে আমি আজকে থাকি আর লাইভো আইতাম না, আহমদ ভাইরে কথা বসাই দিব। আপনারা কউক্কা, এ বেচারায় বহুত যন্ত্রণা দের আমারে, এখন কিতা করতাম, এ বেচারারে বাদ দিতাম নি, লগে থাকি না লগে রাখতাম, আপনারা কউক্কা। তারা আমার কেন হলে তোমার কেন জ্বলে? আমার জ্বলের না রে বউ, জ্বলের তোমারও। তুমি কথা কথা খালি লাগাও মাইল। ভাই, জুড়িত একটা দিন আইবানি? আইমুনে জুড়িত। জুড়িত কোন জাগাত গেলে ভালা অইবো? আমরারে পরামর্শ দেইন যেন। কোন জাগা দেখানির মতো স্পট আছে, কোন জাগাগুলা দেখাইলে সুন্দর লাগবো? কইন, আমরা অবশ্যই দেখাইমু। এবং কোন এলাকার গরুর বাজার, কানাইঘাট, গোয়াইনঘাটর যদি থাকইন, আমরারে জানাউক্কা কানাইঘাটর গরুর বাজার কোন দিন, গোয়াইনঘাটর গরুর বাজার কোন দিন, বিয়ানীবাজার গরুর বাজার কোন দিন, বাজারগুলা একটু জানাইলে আমরা খুশি অইমু। আমরা যাইমু বাজারো, বেশি দেখাইতাম চাইরাম। এটা হলো কি দেখার, ওরা সময় যাইলে তো সাগর ভাই না অইলে জমতো নায়। সাগর ভাই না অইলে জমতো নায় নি না কিতা? আচ্ছা, আচ্ছা, তো বুঝছি রে, তোমরা করেও যাও না, যাই রে, তোমরা রক্ষা লাগিবে। বুঝছো নি? তোমরা না ছাড়বায় আমারে, না ছাড়বায় এ বেটারে, আমরা মাইর লাগে আমার তাই। আর কোথাও নাই। ওটাও তোমরা উদ্দেশ্য। রাস্তাত কাম চলে, কাম চলে, ধুলা উড়ের। যাই হোক, পানি দেখলা আপনারা, পানি দেখার আওর থাকি আমরা পানি দেখাইলাম, দেখার আওর। ইউসুফ, সাগর ভাই চাই, চাই, সাগর ভাইকে চাই। আমরা তোমারে চাইরা না ইউসুফ ভাই, বুঝছো? ঘটনা বুঝছো? তোমারে চাইরা না। তুমি, তোমারে এলাও করা না আমি, ধুর, আমি আমার কমেন্টর মাধ্যমে তোমারে চাইরা, অন্তর থাকি আমারে চাইরা। ইতা তুমি মুখ জোড়া কতখান দিবায়? মুখ দি জোড়া তালি দিয়া লাভ নাই। ভাই, কমেন্ট করো। মুখ দিয়া জোড়া তালি লাভ নাই। খুব সুন্দর একটা গাছ, ও দেখো গাছ। খুবই সুন্দর, চমৎকার দৃশ্য দেখার আওর। আর রাস্তার অবস্থা খুব খারাপ, ও দেখো। রাস্তা কাম চলে। উফ, ধুলা আর ধুলা, ইয়া, ধুলা, ধুলা, ভাইয়া, দেখো। ধুলায় আপনার কাম শেষ। দেখছো? কি ঘটনাটা ঘটাইয়া গেল? ও দেখো ধুলা। ওটা ধুলা। দেখছো নি ধুলা? ওটা ধুলা আমরা খাই আপনারার লাগি প্রতিদিন। এখন আপনারা যদি না দেখইন যে একটা কষ্ট কার লাগি করতাম, ওর কাছে আমরা আইছি দিরাই রাস্তাত। এই আওরো সারা বাংলাদেশর 16 কোটি মানুষর 3 দিনর খাবার অয়। ও আওরো নি? জি। প্রতিজনে একজন করে 3 দিনর খাবার। গোলাপগঞ্জ আমরা গেছলাম, গোলাপগঞ্জ দেখাইছি, এরপরে কোন জাগা দেখাইতাম আপনারা একটু জানাইলে খুশি অইমু। গোলাপগঞ্জর ভাইসাব যে আছইন, খুশি অইমু। আর আহমদ ভাইয়ে একটু বেশি মাতইন, তাইনরে কেউ জিকাইছে নি যে কতদিনর খাবার অয়, তাইন উল্টা মাতরা, বুঝছো নি? ওদিকে রাস্তার মুখ। আবার দেখো, কেন রাখো এবার। এটা হলো দিরাই রাস্তার মুখ, আপনারা দেখউক্কা। আমরা কাটিয়া আবার হামাইরাম, আপনারা লগে থাকবা।